ఇక్కడ 31st నైట్ ఫైర్ వర్క్స్ ఇన్ అబుదాబి వెళ్తున్నాము. చందమామ ఏంది నాన్న మనతో పాటే వస్తున్నాడు. అదేమంటారు అలలు ఫుల్గా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండి. అందరు బాగున్నారా? ఈరోజు వచ్చి 31st నైట్ వీడియో అండి షేర్ చేస్తున్నాను. యాక్చువల్గా ఫైర్ వర్క్స్ చూడడానికి మేము అబుదాబిలో వెళ్ళామన్నమాట. బీచ్ మిడిల్లో బాగా ఎంజాయ్ చేసాము. ఫైనల్ వరకు చూడండి. చాలా క్వశ్చన్ కూడా వస్తుంది మీకు. చూడడానికి వచ్చినాం అనమాట. న్యూ ఇయర్, హ్యాపీ న్యూ ఇయర్ టు ఆల్ ఆఫ్ యూ. ఇక్కడ చూడండి అంతా డెకరేషన్ అలా చేస్తారు. చూడండి మేమంతా వచ్చినాం ఇక్కడికి. ఇలా వచ్చినాం. ఇక్కడ వెయిటింగ్ అనమాట. ఆల్రెడీ ఎంత శ్రీరామ్ 11:30 సో మేము వెయిటింగ్ అనమాట ఇక్కడ. ఫుల్ డెకరేషన్ అనమాట. స్ట్రీట్స్ ఈ ఏరియా నుంచి ఏరియా అంతా. ఇక్కడ కలర్ఫుల్ బిల్డింగ్ చూడండి. డిఫరెంట్ కలర్స్ ఇలా చూపిస్తాను చూడండి. పెద్దది చేసి మీకు బాగుంటుంది. యా అవును. నేను బీచ్ లేక్ ఎంటర్ అయినాము. అలానే ఉండండి ఒకసారి ఫోటో. జాను వెయిటింగ్ అనమాట క్రాకర్స్ గురించి. ఇక్కడ మిడ్ నైట్ అవుతూ ఉంది. ఇంకా December 31 ఇంకొద్దిసేపుల్లో క్రాకర్స్ వస్తాయి. మిడిల్లో చందమామ చూడండి ఎంత బాగున్నాడో. అట్లానే బిల్డింగ్స్ అసలు సూపర్గా ఉందన్నమాట. ఇంకా బీచ్ అయితే ఇంకా అలల సౌండ్ అయితే ఇంకా బాగుంది. జనాలు వచ్చేసి వేల మంది వచ్చినారు. అట్లీస్ట్ ఎన్ని వేల మంది ఉన్నారో అంత వేల మంది. సో ఇంకా మేము వెయిటింగ్ అనమాట. టైం అవుతూ ఉంది ఇంకా క్రాకర్స్ గురించి అని. చూడండి ఎటు చూసినా మనుషులే ఉన్నారు. ఇంకా ఆ సైడు ఇంకా విపరీతమైన సౌండ్ వస్తుందన్నమాట. అందుకు నేను అన్ని సౌండ్లు తీసేసినాను. చాలా అంటే చాలా సౌండ్లు వస్తున్నాయి. ఇప్పుడు స్టార్ట్ అవుతుంది క్రాకర్స్. వెనకనే సినిమా సాంగ్స్ పెట్టారు. అందుకని నేను మ్యూజిక్ పెడుతున్నాను. అసలైన ఒరిజినల్ సౌండ్స్ తీసి. యాక్చువల్గా క్రాకర్స్ ఫైర్ వర్క్స్ వచ్చి ఒరిజినల్ సౌండ్సే బాగుంటాయి. బట్ మీకు షేర్ చేస్తాను నేను గిన్నీస్ రికార్డ్ ఫైర్ వర్క్స్. అది పెద్ద లెంతీ ఉందని ఇంకా నేను షేర్ చేయలేదు. అది ఒరిజినల్ సౌండ్తోనే షేర్ చేస్తాను. ఇది చూడండి మ్యూజిక్తో.
ఫైర్ వర్క్స్ అయితే అయిపోయినాయి అనమాట. 5 మినిట్స్ ఇక్కడ మేము కార్నిస్ బీచ్కి వచ్చినాము ఫైర్ వర్క్స్కి. ఇంకా గిన్నీస్ రికార్డ్స్ వచ్చి అక్కడ 33 మినిట్స్ అనమాట. అది పోలేదు మేము, చెప్పా కదా రీజను, మా వారికి డ్యూటీ ఉన్నింది, లేట్ అయింది. సో ఇక్కడ ఇంకా బీచ్ దగ్గర ఇంకొక 1 అవర్ అట్లా ఉండి వెళ్ళిపోతాం అనమాట. జస్ట్ కొన్ని ఫుడ్ ఐటమ్స్ తెచ్చుకున్నారు పిల్లలు, తింటారంతే, చిన్న బ్యాగ్లో తెచ్చుకున్నారు. ఇంకా తర్వాత ఎవరికి వాళ్ళు బాగానే ఉన్నారులేండి. ఫ్యామిలీ డివైడ్ అయ్యి వేల మంది ఉన్నారండి. చూడండి అందంగా బోట్లు, సిప్పులు అందుకు చూడండి ఎంత బాగున్నాయో. ఇక్కడ బీచ్ అనమాట. బీచ్ ఇక్కడ ఫైర్ వర్క్స్ ఆగిపోయేసి పొగంతా ఉంది చూడండి. ఇక్కడ బిల్డింగ్స్ చూడండి ఎంత బాగున్నాయో, చాలా బాగుంటుంది నైట్ వ్యూ కూడా. ఇంకా బీచ్ అయితే సౌండ్ సూపర్గా ఉందన్నమాట. ముందుకెళ్ళి చూపిస్తాం మీకు. బాగా అందరికీ నిద్ర వస్తూ ఉంది. వాటర్ ఫుల్ బీచ్. సిప్పు పోతుంది, బోట్ పోతుంది. ఓకే ఓకే, ఇందాక ఫైర్ వర్క్స్ పెట్టినా స్టీమర్స్ కదా, స్టీమర్స్లో నుంచి ఫైర్ వర్క్స్ పెట్టినారు. అక్కడ చూపిస్తున్నాను, అక్కడే కదా హ్యాపీ న్యూ ఇయర్ అని వచ్చింది అక్కడ. ఫ్లాట్ చూడనా, ఈ ఫ్లాట్ వచ్చేసింది. ఈ సైడ్ అలలు సైడ్. ఇది ఇక్కడ బీచ్ ఏరియాలో మేము ఇందాక వచ్చినాము. చూడండి వాటర్ అంతా కనిపిస్తుందా మీకు? ఇక్కడ టైడ్స్ వస్తున్నాయి చూడండి, వేవ్స్ కాదు ఏమంటారు, అలలు ఫుల్గా వస్తున్నాయి చూడండి. ఈ ఏరియాలో నుంచి ఇంటికి వెళ్ళిపోతూ ఉన్నాము. అన్నీ చూడండి, షిప్పులు, బోట్లు అన్నీ వెళ్తూ ఉన్నాయి. ఇంకా బర్డ్స్ చూడండి, బర్డ్స్ చూడన్నా ఈ టైంలో ఏమవుతున్నాయో, వైట్ బర్డ్స్ ఇవన్నీ చూడండి. నైట్ బర్డ్స్ ఎట్లా పోతున్నాయో, వాటితో పాటు వెళ్ళిపోతున్నాయి చూడరా. ఎన్ని బర్డ్స్ కనపడడం లేదు కదా. అవైతే ఫస్ట్ పేపర్ అనుకున్నా, బర్డ్స్ నాకు నైట్ లో ఎప్పుడు కనపడాలి. ఫస్ట్ చూడన్నా ఎన్ని బర్డ్స్, తెల్ల బర్డ్స్ అని ఫస్ట్ టైం మాకు బర్డ్స్ నైట్ లో కనిపించాయి. మంచి ఎక్స్పీరియన్స్ కదా ఇది, సూపర్. అదిగో వాటర్ going so damn high. ఇటు చూడండి ఒకసారి, బోట్స్ వస్తున్నాయి.
బీచ్లో ఉన్నాడు. మళ్ళీ ఇక్కడికి వచ్చే లోపల చందమామ ఇక్కడ కూడా ఉన్నాడనమాట. మా వాళ్ళు వస్తున్నారు చూడండి. చందమామ జాను, ఓ జాను, చందమామ ఏంది నాన్న మనతో పాటే వస్తున్నాడు. బీచ్లో వచ్చినాడు, మళ్ళీ ఇప్పుడు కూడా వచ్చినాడే. మనకు పున్నమి చంద్రుడిని అట్లా చూస్తే చందమామను మనం నడుస్తున్న కార్లో పోతున్నా సైకిల్లో పోతున్నా మనతో పాటే వస్తున్నట్టే అనిపిస్తుంది. ఎందుకు అలా అనిపిస్తాడో చెప్పండి. జానుకు తెలియదంట. శ్రీరామ్ అయితే ఆన్సర్ చెప్పాడు. మీకు తెలిస్తే కమెంట్స్ రూపంలో రాయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. ఇంకో మంచి వీడియోలో మళ్ళీ కలుద్దాము.